เข้าใจ๋ก่อ ครับ ฮะ เปิ้นถามเข้าใจ๋ก่อเจ้า มันจี้เส้นก่ะ เจ้า สายตวยมา ว่าจะได้ เจ้า สวัสดีเจ้า เจ้า น้องไหม เจ้า แม่นวล แม่นวลเอาข้ององูนะเจ้า เจ้า เจ้า แม่นวลข้ององู เนาะ เจ้า ดีเจ้า เจ้า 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 ต่อไปได้ในเจ้า 053226058 สวัสดีครับ สายหนึ่ง ผมเอาข้ององูครับ เจ้า งองูเนาะ ถูกทุกข้อนะครับ ถูกทุกข้อ แต่ตี้จริงมันผิดเนาะ แต่ว่ามันตอบ เจ้า ตอบถูก แต่ความจริงมันผิดเนาะ ฮัลโหล เจ้า เจ้า แม่บุญ แม่บุญ เอาข้ององูแต่เปิ้นนั่นเน่อ เจ้า ถูกทุกข้อเลยนะเจ้า เจ้า มีแถมก่อเจ้า คุณผู้ฟังตี้จะตอบ ส่งเข้ามาได้เลยเนาะ อ้ายบ่าวธงชัย อ้ายบ่าวดอกแดง อ้ายบ่าวจ๊างเผือกเจ้า สวัสดีเจ้า เจ้า เอาข้ององูเจ้า โอ้ แม่บัวถาเป๋นใดพ่องแม่ ยังแควนพ่องเจ้า ยังแควนพ่องแล้วกา เจ้า ขอบคุณแม่แดงเน่อ ตี้เป๋นห่วงทุกๆ คน ธรรมะคลายเครียดเจ้า เมื่อคืนก็ฟังเนาะ แม่บัวถาเนาะ ก็ แต่บ่ได้มาแบบว่า หมู่เฮาทุกคนก็เหมือนเป๋นครอบครัวเดียวกั๋นเนาะ เจ้า เจ้า เป๋นห่วงเป๋นใยกั๋น ขอบคุณเจ้า เจ้า ขอบคุณเจ้าแม่เจ้า แม่บัวถานะเจ้า นะ แม่แดงจะตอบข้อไหน เจิญนะเจ้า อ้ายบ่าวหนองเขียว จะตอบมาพ่องก็ได้นะเจ้า เจ้าดี ขอเพลงน้องไหม มาตางเพจเจ้า มาตางน้องไหมจัดรายก๋านนี่ หนุ่มลมจอย หนุ่มหลังเลน หนุ่มสมชาย อาจารย์สมชาย แล้วก็ทุกท่านเลยเนาะ เอิ้นมาเลย โทรมาเลยเนาะ สวัสดีเจ้า เจ้า น้องไหม เจ้า อุ๊ย เอางองูตวยคนเน่อ เจ้า แม่แดง เจ้า เจ้า งองูตวยเปิ้น เจ้า เดี๋ยวนี้หนูอยู่กอไก่คนเดียว มีใผฉันก็เจ้า แม่ธิดาเจ้า แม่บ่าวธงชัยเจ้า น้องก้อยเจ้า วันนี้บ่ได้ยินเสียงน้องก้อยเนาะ พี่ตองเจ้า พอสมควรแล้วกา เจ้า พอสมควรเนาะ พุทธบริษัทเช่นไรควรเรียกว่าใกล้เกลือกินด่าง ก็เชื่อเรื่องเจ้าเข้าผี ขอเชื่อเรื่องเสน่หยาแฝด ขอเชื่อสิ่งศักดิ์สิทธิ์บันดาล งอ ถูกทุกข้อ เจ้า ใกล้เกลือกินด่าง ของความหมายเนาะ ความหมายก็ คือบ่เข้าใจ๋ในเรื่องของพุทธศาสนา แต่อยู่ใก้เนาะ เจ้า คำถามพุทธประวัติ พระอริยสงฆ์สาวกผู้เลิศ โอ๊ะ ยังบ่ได้เฉลยเลย ข้อไหนถูกอะ ข้ององูถูก เออ กะ จั่งใดเนี่ย เออ เจ้า เจ้า งองูเน่อ งองูถูกทุกข้อ พระอริยสงฆ์สาวกผู้เลิศ พระรัฐบาลท่านเลิศในด้านใด ก น่าเลื่อมใสมาก ข มีปฏิภาณปัญญา ค ท่านบวชด้วยศรัทธา พระรัฐบาล พระอริยสงฆ์สาวกผู้เลิศ พระรัฐบาลท่านเลิศในด้านใด ก บวชด้วยศรัทธา ข น่าเลื่อมใสมาก ค มีปฏิภาณปัญญา นี่ฟังสลับกั๋นแล้วนะ สลับกั๋นแล้วกา นี่ปฏิภาณมันอยู่ข้อ ข บ่าเดี่ยวมาอยู่ข้อหยังเลย มันแลกกั๋นกา ตลกเนาะ ยังได้นี่ เอาตามความหมายเลยเนอะ เนาะ จะเอาอันบวชด้วยศรัทธา หรือว่าน่าเลื่อมใส หรือว่ามีปฏิภาณปัญญาก็ได้ เนาะ 053226058 052010462 เจ้า ครับผม เจ้า ครับ กอไก่ กองู ครับผม กอไก่นี่บวชด้วยศรัทธาเนาะ ครับ ตะกี้มันสลับกั๋น ครับ ผู้ถามก็งงอยู่ ครับ นึ่งเข้าวัดพระสิงห์ นึ่งเข้าวัดเสาหิน ครับผม เจ้า เจ้า ไอ้หนุ่ยเจ้า โตยกั๋นมา หรือว่าจะเอาคนเดียวก็ได้ ช่วงนี้อยู่ในช่วงคำถามพุทธธรรมะ ศาสนพิธี ตอบมาได้นะเจ้า คุณผู้ฟังที่ฟังอยู่ ราชประการก็โทรเข้ามาได้เนาะ ถ้าว่างเนาะ โอ้ อันนี้ก็หลับไปแล้ว ฮัลโหล สวัสดีครับ เจ้า ข้อกอไก่คณะศูนย์ ข้อคอควายคณะศูนย์นะครับ พระรัฐบาลบวชด้วยศรัทธา น่าเลื่อมใส ข้อสอง ข้อสาม มีปฏิภาณปัญญา อ๋อ ปฏิภาณปัญญานะครับ ข้อคอควายนะครับ กอไก่คณะศูนย์เหมือนกันนะ กอไก่น่าสน แต่มาเอาข้อตี้น่าสน คอควายครับ คอควายเนาะ ครับ เอ๊ะ บ่เตย เจ้า บ่เตยเลย จะไปสนข้อคอเนาะ บวชด้วยศรัทธา แต่ว่ามาเอาข้อปฏิภาณปัญญา เพราะท่านเป็นพระอริยสงฆ์สาวก แต่ละท่านแต่ละองค์ก็เก่งหรือว่าแตกฉาน ถนัด ถนัดบ่เหมือนกั๋น เจ้า แขนเจ้า สวัสดีเจ้า เจ้า ไหม เจ้า แม่นวลขอตวยไอ้หนุ่ยนะเจ้า ตั๋วหนุ่ยเนาะ กอไก่เนาะ เจ้า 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 ดีเจ้า ขอหื้อหนุ่ยเก้า ปอ สวัสดีเจ้า เจ้า เอ้ยหนุ่ยเนาะ เอ้ยหนุ่ย แม่บัวถา เจ้า เจ้า มา แม่บุญจะเอาข้อไหน แม่แดงจะเอาข้อไหน เจิญเน่อ คนเก่งๆ โทรเข้ามาก็ได้นะเจ้า เจ้า เจ้า เอากอไก่ก็งบเป๋ยหนุ่ยนะ เจ้า กอไก่ก็งบเนาะ บวชด้วยศรัทธาเน่อ แม่บุญ ฮะ บวชด้วยศรัทธา ข้อกอไก่ก็งก เจ้า เต้าก็เต้าใส่กั๋นเนาะ เดี๋ยวนี้นึกอยู่คอควายอยู่คนเดียวเจ้า เปลี่ยนได้เนาะ เนาะ หรือว่าจะเปลี่ยนใจ๋ หรือว่าเปลี่ยนข้อก็ได้ พอทันอยู่ หมดแล้วก้า เจ้า เอาข้อตี้ผิดก่อน ข้อไหนคือข้อผิด พระอริยสงฆ์สาวกผู้เลิศ ท่านพระรัฐบาล เอาข้อผิดก่อนมาเนาะ ปฏิภาณ ข้อคอ ผิด น่าเลื่อมใสมาก ผิด เหลืออยู่ข้อเดียว ศรัทธา บวชด้วยศรัทธา พระรัฐบาลท่านเลิศ เป็นพระอริยสงฆ์สาวกผู้เลิศในด้านบวชด้วยศรัทธาเนาะ เจ้า ไม่ได้บวชแบบเป็นอย่างอื่นเนาะ ศรัทธาในพุทธศาสนา แล้วก็เปิ้นก็เลยบวชนะเจ้า นี่แสดงว่าไอ้หนุ่ยนี่ปาเป้ามาถูกเป้าเลยเนาะ คำถามพุทธประวัติ ท้าวเวสสันดรบำเพ็ญบารมี 10 ท้าวเวสสันดรท่านบำเพ็ญอะไร ก บำเพ็ญปัญญา ข บำเพ็ญศีล ค บำเพ็ญขันติ ก ข ค ง บำเพ็ญอุเบกขา จ บำเพ็ญสัจจะ ด เด็ก บำเพ็ญทาน เนาะ ท่านพระเวสสันดรบำเพ็ญอะไร นี่มาเอาถูกทุกข้อเห็นไหมยาย ก ข ค ง จ ด ด เด็ก บำเพ็ญทาน พระเวสสันดรบำเพ็ญทาน ครับผม เจ้า เจ้า ครับ เอาหัวข้อก่อน กอไก่ กองูครับผม ฮะ กอไก่ กองูครับ บำเพ็ญทานเนาะ ครับ เอาบำเพ็ญทานเนาะ ครับผม สวัสดีครับ เจ้า แม่บัวถา สู้ ๆ สู้ๆ กำลังใจ สู้ๆ เจ้า เป็นยาวิเศษ เออ แม่ธิดาเป๋นใดพ่อง โหเนาะ อันนี้พระองค์เกิดแต่ละชาติเนาะ เจ้า อ๋อ พระเวสสันดรนี่บำเพ็ญบารมีหยัง ชาติสุดท้ายเนาะ ชาติสุดท้าย ก่อนตี้จะเป๋น เจ้า พระพุทธเจ้านะเจ้า เจ้าน้องไหม เจ้าแม่นวล เจ้า เอาบำเพ็ญทานนะเจ้า บำเพ็ญทานเนาะ เคยได้ฟังธรรม เจ้า ฟังพระเวสสันดรเนาะ เจ้า ดีเจ้า เจ้า สายต่อเจ้า สวัสดีครับ เจ้า ไอ้นึก บำเพ็ญทานบารมีครับ บำเพ็ญทานเนาะ ชาติสุดท้ายเนาะ ทานบารมี เจ้า เจ้า คาเฟ่สุนทร เจ้า ต่อไปได้นะเจ้า คุณผู้ฟัง ก็แสดงว่าคุณผู้ฟังก็เข้าใจ๋พอสมควรเนาะ เจ้า เจ้า สวัสดีเจ้า เจ้า สวยนึกเนาะ เจ้า สวยหนุ่ย เจ้า เอาไว้สันดานอะ เจ้า เจ้า แม่เจ้า เจ้า คุณผู้ฟังท่านใดจะตอบเข้ามาก็เจิญนะเจ้า แม่แดงจะตอบก่อเจ้า แม่แดง แม่บุญเหรอ หมดหรือยัง โอ้ มาแล้ว มาแล้ว สวัสดีเจ้า เจ้า น้องไม้ เจ้า โอ้ เมาหมาไปไล่แมว โอ้ โดยเปิ้นนั่นเอง เจ้า เปิ้น กี่คนน่ะ เปิ้นนี่กอไก่เนาะ เจ้า เจ้า แม่บัวถามานะกะ เจ้า แม่หยังก็ แม่ธิดาก็มาแล้วกะ ยัง วันนี้แม่ธิดาบ่ได้เข้ามาเจ้า อ๋อ เปิ้นถ้าจะหลับอยู่ก็เดี๋ยวถ้าจะมาแล้วเนาะ เจ้า เจ้า แม่บัวถาเปิ้นหายแล้วเนาะ สู้ๆ เนาะ เจ้า กำลังใจจากทุกคนส่งหื้อเนาะ มีแถมก่อเจ้า เหลือแม่บุญนะ แม่บุญเข้ามาหรือยัง ฮัลโหล สวัสดีเจ้า น้องไหม เจ้า แม่ธิดา เจ้า นมัสการท่านธรรมะเจ้า เจ้า แม่ธิดาเจ้า เจ้า เปิ้นนั่นน่ะ เจ้า แม่เป๋นใดพ่อง อันแม่ดีมาแล้วเหรอ อ๋อ ดีขึ้นมาเนาะ เจ้า เออ เป๋นไข้แล้วเนาะ เจ้า โอ้ ดี ดีใจ๋ตวย กิ๋นยา กิ๋นยาตวย เจ้า โรคภัยได้หายไป ขอหื้อสบายใจ๋ก็เป๋นดีกั๋นละแม่เนาะ เจ้า ดีแล้ว เจ้า ความห่วงใย ได้กำลังใจ๋ ทุกคนเนาะ ทุกคน เจ้า น้องไหม กำลังใจ๋เนาะ ขอบคุณมากเลยเจ้า เจ้า ตี้เป๋นห่วงนะ เจ้า เจ้า แม่ๆ ทุกคนหื้อกำลังใจ๋ เจ้า ธรรมะ แม่ธิดา และแม่บัวถาตวยเนาะ เจ้า ถึงแม่ปุ้นตวยเจ้า จันทรา พญาชมพูเจ้า ส่งข่าวๆ หื้อน้องไหมฮู้ตวยเนาะ ขอบคุณนักๆ เลย เจ้า เจ้า สวัสดีเจ้า เจ้า ขอบคุณเจ้าแม่ เฉลยเต๊อะเจ้า เฉลยเนาะ เฉลย อ้าว ตะกี้ถามว่าจะใดนะ ฮะ หาไม่เจอ เอ้า เออ ไหวนะ เอ้ย สันดร อ๋อ บำเพ็ญบารมีหยัง เจ้า เจ้า เฉลย พระเวสสันดรบำเพ็ญทาน ถูกกั๋นทุกคนเลย เจ้า คือตานเจ้า มีหยังตานหมดอะ เนาะ มีจ๊างมีม้าตานหมด ลูกเมียตานหมดเนาะ ก็ฟังปี้ชูโชคหาไปเอา ถามกันเลย คำถามต่อไปเป็นวิชาอุโบสถศีล ธรรมศึกษาชั้นโท ถามว่า ข้อใดจำเป็นสำหรับผู้รักษาอุโบสถศีล ข้อใดจำเป็นสำหรับผู้รักษาอุโบสถศีล ก ต้องไปรักษาศีลที่วัด ข ต้องสมาทานศีลกับพระ ค ต้องเปล่งวาจาสมาทาน ง ต้องสมาทานศีลทีละข้อ อุโบสถศีลนี่มีแปดข้อนะเจ้า อันนี้นี่มันจะสูงกว่าศีลข้อห้าไปเนาะ มันจะยกระดับ แม่น จิตใจจะได้สูงขึ้นไป คุณผู้ฟังท่านไหนตอบได้เจ้า ตอบมาเลย 053226058 052010462 ครับผม มาเลยเจ้า ครับ เจ้า กอไก่ กองูครับ โอ้ ชอบแต่กอไก่เนาะ ครับ ตุ่มเปี้ยน้อยหน่อยเนาะ ดีครับ เจ้า ไม่เอา แล้วแต่เนาะ เจ้า ไอ้ ฮัลโหล เจ้า ขอโทษนะเจ้า เจ้า ทวนคำถามหนึ่งคำแล้วเจ้า วิชาอุโบสถศีล ข้อ 1 ถามว่า ข้อใดจำเป็นสำหรับผู้รักษาอุโบสถศีล จำเป็นสำหรับผู้รักษาอุโบสถศีล ก ต้องไปรักษาศีลที่วัด ข ต้องสมาทานศีลกับพระ ค ต้องเปล่งวาจาสมาทาน ง ต้องสมาทานศีลทีละข้อ ข้อใดก็ดีเอาเนาะ อาจจะได้ดีนะ เนาะ มันก็เหมือนกั๋นหมดอะเนาะ ตี้จริงก็จะถูกเนาะ แต่เอาข้อตี้ถูกตี้สุดละเจ้า ต้องเปล่งวาจาขอศีลนะเจ้า ต้องอู้ออกมา ต้องเปล่งวาจาคำพูดออกมาเนาะ เจ้า อันนี้แม่ แม่นวล โอ้ แม่นวล เจ้า โอเค ก็เคยเข้าไปรักษาศีลอุโบสถศีลอยู่เนาะ วันพระวันเข้าพรรษาเนาะ เจ้า เจ้า ดี เจ้า โอ้ ขอบคุณเจ้าแม่นวล เจ้า 4 ทุ่ม 36 นาทีนะเจ้า คงเป็นข้อสุดท้ายแล้วเนาะ เพราะว่ามันเมินแล้วเนาะ ได้เวลาพอสมควร คุณผู้ฟังท่านไหนจะตอบแหมก็เจ้า มาแล้วท่านไหนเนาะ ผู้กล้า สวัสดีครับ เจ้า โจยแม่นอนครับ โจยแม่นอน เปล่งเสียงนะครับ เปล่งเสียงออกมา ครับ เปล่งวาจาออกมา เปล่งวาจาออกมา ฮักษาอุโบสถศีล เปล่งวาจาสมาทานอุโบสถศีล ครับ เพราะมีความสำหรับผู้รักษาศีลเนาะ ครับ มีความจำเป็นแต๊ ๆ มีความจำเป็นครับ คล้ายๆ เป็น ไม่คล้ายๆ แล้วเนาะ เป็นสัจจะเนาะ ครับ เจ้า ได้ลั่นวาจาละ ขอบคุณอ้ายนึกเตาไหนะเจ้า มีคุณผู้ ฟังท่านเนี่ย ตอบต่อไปเจิญนะ แม่หยังเนาะ เจ้า แม่บุญ แม่บุญ นักกะตวยแม่นวลเนี่ยนะ ตวยแม่นวล ตวยเอาเนาะ แม่นวล เจ้า มีอยู่เจ้าเนาะ เบอร์สองสาย สวัสดีเจ้า เอาขอไข่เนาะ ฮะ เอาขอไข่นะเจ้า อันนี้แม่หยัง แม่หน่อยก่อ เจ้า แม่หน่อยวัวลาย แม่หน่อย เจ้า เจ้า แม่หน่อยเอาขอไข่เนาะ เจ้า แม่หน่อยเจ้า สวัสดีเจ้า สายหนึ่ง เจ้า เปิ้นแม่นวล เปิ้นแม่นวล แม่บัวถา เจ้า เจ้า เดี๋ยวนี้กอไก่ไอ้หนุ่ยนะเจ้า ขอไข่นี่แม่หน่อยวัวลายเนาะ ส่วนคอควาย คอควายหรือว่าข้อไหน ข้อคอ เปล่งวาจาสมาทาน นี่หลายคนเนอะ คงได้เวลาแล้ว เจ้า ข้อใดจำเป็นสำหรับผู้รักษาอุโบสถศีล เจ้า ข้อถูกก่อนก่อ ข้อถูกว่าข้อผิด ถามใหญ่ เจ้า ข้อถูกก่อน หรือว่าจะเอาตอบข้อผิดก่อน เอาถูกไปเลยเนาะ ถูกไปเลย ข้อคอ ต้องเปล่งวาจาสมาทาน เจ้า เจ้า เจ้าว่าดักจะเกินนะ เจ้า ต่อไปเป๋นช่วงต่อคำเนาะ ต่อคำ แม่แดง อยู่ตางใด เข้าใจ๋ มาไวโวย เอาหนังสือมา เจ้า ต้านสมัครก่อนก็ได้ มาแล้วเจ้า แม่แดง น้องไม้ เจ้า ถามได้ละบ่ เจ้า เมื่อคืนเป๋นนกจันทร์ เมื่อวันเป๋นหยัง จุดๆ เป๋นนกเก๊า บอกความหมายตวยก่อ เจ้า ก็ดี เจ้า แปล เนาะ ความหมายนี้หมายความว่าคนที่ชอบเที่ยวเตร่กลางเมื่อคืน กลางคืนมันยอมหลับยอมนอนเนาะ นอนบ่อิ่มก้า นอนน้อย เหมือนชาวบ้านเปิ้นหลับกั๋นเนาะ เปรียบเหมือนกับนกเก๊า กลางวันก็จะมานั่งเหงาหาวนอน เหมือนกับนกฮูก เจ้า นกเก๊าแมว อันนั้น ฮู้จักก่อหา นกเก๊าแมว ถ้าสมัครฮู้จักอยู่ก้า ตี้ตากลมๆ นะ เออ นะ ตาใหญ่ๆ ตี้ตากลมๆ นั่นเนาะ ตอนนี้ไม่ค่อยเห็นแล้ว แล้วเขาไปไหนกันละ ไม่ค่อยเห็นนะ คนอื่นเปิ้นถามก่อนน้องไม้ เอาเลย แม่ถาม เอาเลย ก่อนเลย แม่ ถ้ามีก็เอามาเลย เจ้า ท่านสมัครถามก่อนไป ซื้อควายยามนา ซื้อตายาม จุดๆ ซื้อตาก็ว่าซื้อขา ซื้อ ซื้อควายยามนา ซื้อขายามหยังกา ตอเต่าสระอานะ ฮะ ตอเต่าสระอา ซื้อตา ซื้อตา แต่ ยายก็ว่า แต่ ซื้อ แต่ในภาษาไทยนี่ซื้อคายาม จุดๆ ยามฝน นั่นก็ 100% ซื้อคา แม่นละ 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 คอคา เจ้า คอควาย สระอา แต่ภาษาล้านนาว่า ตอเต่า คอคน สระอา เป๋นคาเนาะ แปลว่าทำอะไรไม่ถูกเวลาย่อมเสียหายมาก ซื้อควายหน้านา ซื้อผ้าหน้าหนาว แม่ถามต่อได้เลยแม่ ถามต่อบ่ เจ้า เป๋นกำเมืองนะครับ สมัครอู้ผิดก็จะมาเต๊อะ แม่ยังบ่มีเตื้อ ต้านสมัครถามได้ปะ เท่าหัวเท่าหาง ตางก๋างยังบ่ บ่เท่า โอ้ เก่งๆ แปลว่า แก่แต่ตัว ใจยังไม่ยอมแก่ ดาบดีไว้ในฝัก คำลวกกั๋นนะ ไว้ในจุด ๆ ไว้ในใจ๋ โอ้ คำลวกกั๋น เก่งแต๊ว่า คนฉลาดย่อมไม่พูดโอ้อวด คมในฝัก ถามว่า ดีเพราะถาม งามเพราะย้อง อู้ถูกก่อ ดีงามเพราะย้อง เขาควายงามเพื่อจุดๆ เดี๋ยวแม่วางหู คนอื่นตอบพ่องเน่อ เออ สายว่างอยู่เหรอ ฮะ สายว่างอยู่แม่ ตอบเป๋นคู่กั๋น อ๋อ 053226058 ว่างอยู่เน่อ 053226058 อ้าว หนุ่มไพบูลย์ถามพ่องเนาะ เพราะตะคืนก็โทรมาไลน์มาเนาะ โทรมาในเครื่องเลยเน่อ จะได้ฟังเสียงกั๋นชัดๆ เจ้า อ๋อ สวัสดีเจ้า ครับผม สวัสดีครับ เจ้า ครับ ไอ้หนูตอบว่าจะใดดี รักวัวให้ผูก รักลูกจุดจุดจุด ฮะ รักวัวให้ผูก รักลูกจุดจุดจุด รักลูก รักลูกให้ตี ครับ เดี๋ยวละอ่อนตีเป๋นบ่ได้นะ มีกฎหมายแล้วก็ แต่งงานเพราะขน คนงามจุดจุดจุด ก็แต่ง ขี่ม้าสามศอกไปบอกจุดจุดจุด ขี่ม้าสามศอกไปบอกจุดจุดจุด บ่เข้าใจ๋ ขี่ม้าสามศอกไปบอกจุดจุดจุด ขี่ม้าสามศอกไปบอก ไปบอกหยัง ครับ บอกหยัง คนเฒ่าก่อนว่า เดินขี่ม้าสามศอกไปบอกจุดจุดจุด ใผได้โทรมานะเจ้า เอายัง เอา ทวนหน่อยอ้าย ขี่ม้าสามศอกไปบอกจุดจุดจุด ไปบอกจดหมาย ไปส่งจดหมาย มีคนมาตอบละ ฮัลโหล เจ้า ขี่ม้าสามศอกไปบอกผู้ใหญ่ลี แม่นก่อ ไปบอกผู้ใหญ่ลีกะ รู้ครับ รู้จ้า ขี่ม้าสามศอกไปบอกเจ้านาย อ๋อ เออ เจ้า ไปบอกเจ้านาย เจ้านายเหรอ ผู้ใหญ่ลีตีจุดจุดจุด ตีกลองประชุม ชาวบ้าน ชาวบ้านต้องมาชุมนุม สมัยก่อน ครับ ตีกลองเนาะ ตีฆ้อง ตีกลอง ตีมอง เจ้า ขอบใจ๋อ้ายหนุ่ยเจ้า เออ เอิ้นกั๋นมาเลย บ่ทันเข้าป่าไม้ ปะใส่งู จุดจุดจุด เกี่ยว ก็ว่า ถูก ก็ถาม ต้อง เอ้า ถ้าสมัครบ่ได้หมายไว้ก่ะ เออ มีสายมา เจ้า สวัสดีเจ้า เดี๋ยวมาตางปู๊นน่ะ อ้าว ได้ก่อ ตาบุญ ได้เนาะ เจ้า เจ้า ช่วงจุดจุดจุด แม่บุญ งูเขียวเอี้ยตั๋ว เจ้า ไม่ใค่หัว ได้ยินดีก่อน้องไหม ชัดเจน แม่ ได้ยินเจ้า ชัดเนาะ เจ้า ก็ ท่านสมัคร ลืมแล้วก็ ถามต่อเลย หรือว่าท่านสมัครเอาก่อน โอ้ มาละ ฮัลโหล ฮัลโหล น้องไหม เจ้า แม่ถามเน่อ เอาเลย มีแล้วขะใจ๋ไป มีแล้วขะใจ๋ฝาก หาบแล้วขะใจ๋ป๋ง หลงแล้วหื้อขะใจ๋แก้ ต๋นเป๋นตี้เปิ้งของต๋น โอ้ แก้ไปหมดแล้ว อ๋อ บอกไปหมดแล้ว เอาใหม่ เอาใหม่ ใหม่ ยังใหญ่เนี่ย เอาความหมายมันดีกว่าเนาะ อย่างใหญ่นี่ อย่างใหญ่นี่ ยายบอกเหียแล้วเน่อ เจ้า มีแล้วหื้อรีบเอาไปฝาก หาบแล้วขะใจ๋วาง หลงแล้วขะใจ๋แก้ไข ตนเองย่อมเป็นที่ของตนเอง เดี๋ยวถามใหม่ถามข้องเน่อ เจ้า เมื่อยามหนุ่มขะใจ๋เซาะเข้า เมื่อยามเฒ่า จุดจุดจุด เมื่อยามเฒ่า จะได้สบาย ฮะ จะได้สบาย ได้พักผ่อน ได้เข้าวัดจำศีล แม่นละ เมื่อยามเฒ่าจะได้นอนกล่อม ยามหนุ่มเฮา เมื่อเฮามีก๋ำลังวังชานี่เนาะ เฮาก็ใจ๋เซาะเงินเซาะทองไว้ ต๋อนเฒ่าแก่เฮาจะได้สบาย เจ้า ถามคนอื่นถามต่อ อ๋อ เจ้า ผู้ฟังท่านไหนจะถาม แม่นวลเจ้า แม่นวล ผมถามได้เน่อ มีคำถามแบบนี้เจ้า แม่น้อยก็ได้เจ้า สิบปากว่าบ่เต้าต๋า หัน เต้าต๋าหันเนาะ เฒ่าแก่ค้าวไม้เส้าล้ำคุ้ม คุ้ม โอ้ บอกไปแล้วน่ะ คำเปรียบเทียบสายเกินไปแล้วที่จะทำอะไร เป๋นกำโบราณเนี่ยเนาะ เจ้า ซี้นบ่เน่าหนอนบ่ซี คำบ่มีเขาบ่ จุดจุดจุด บ่ว่า บ่เล่า บ่ว่า บ่ว่าเนาะ เจ้า แม่นแล้ว เนื้อไม่เน่าหนอนไม่ไซ คำไม่มีเขาไม่พูด ถ้าไม่มีเหตุคงไม่มีผล ไม่มีมูล ใจ๋ตีบ โอ้ มาช่วยกั๋นเน่อ เจ้า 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 ได้เลย ได้เลยเจ้า เจ้า เฒ่าแก่ข้าวกะเป้าหัวสี จักใจ๊มันมี จุ๊บจุ๊บ ขูดข้าวต้มเข้าใส่ ขูดข้าวต้มเข้าใส่ เจ้า เฒ่าแก่ข้าวกะเป้าหัวสี จักใจ๊มันมี ขูดใส่ข้าวต้มมาถือข้าว เจ้าคนนี้ ขูดมะพร้าวแก่หรือว่ามะพร้าวอ่อน ขูดมะพร้าว มะพร้าวมาหื้อมันดีนะก้า มะพร้าวบ่แก่บ่อ่อน อ๋อ เจ้า อ่อนลงไปก็มี แม่ธิดานะเจ้า แม่ธิดาบ้านหม้อ ใจ๋ตี๋ใผบ่อวด จุดจุดจุด ใจ๋ตี๋ใผบ่อวด จุดจุด ใจ๋ตี๋ ครับ เจ้า ใจ๋ตี๋ ใจ๋ตี๋ใผบ่อวด เจ้า เติมอีกกำนึ่งก็ได้ละ ใจ๋ตี๋ เปิ้นได้ใจ๋ตี๋ ใจ๋ตี๋ ใจ๋เหรอ เออ ใจ๋ตี๋ ใจ๋ตี๋ใผบ่อวด ใจ๋แคบ ไม่ ใจ๋แคบใครไม่สรรเสริญ สอนให้เป็นคนใจกว้าง ใจ๋ตี๋ใผบ่อวด จุดจุดจุด ใจ๋ตี๋ใผบ่อวด อ้าว ออ่างนำหน้า อวดอ้าง เจ้า แม่นละ ใจ๋ดำช่างตกหม้อ จุดจุดจุด นึกว่าใจ๋ดำเหมือนมินหม้อ ใจ๋ดำช่างตกหม้อ จุดจุดจุด หม้อดำ หม้อนี่มันคนละเมืองกั๋นนะ หม้อคนละเมือง คนละเมืองกับเมืองมนุษย์อะ หม้อนรก เจ้า ใจ๋ดำ ใจ๋ดำเหมือน หม้อนรกอีก เจ้า เที่ยวไหนมาหนังสือนี่นะ เจ้า เจ้าซ้ายหื้อด่วน จุดจุดจุด เจ้าซ้ายหื้อด่วน จุดจุด เจ้าซ้าย ใช้อะไร เจ้าใช้ เจ้าใจ๊หื้อด่วน จุดจุด ใจ๊หื้อด่วน เจ้านาย เจ้านายใช้ให้ด่วน จุดจุด ด่วนกลับ พอพานนำหน้า ปิ๊ก พอพานนำหน้า ด่วน พอพาน ลอลิง พลิกเหรอ ไม้หันอากาศ พลัน ถูกต้อง ด่วนพลันนี่ เจ้านายใช้ต้องรีบทำ เมื่อเป็นคนรับใช้เขา เมื่อเจ้านายใช้ให้ทำอะไร ก็ต้องรีบทำ ของแม่แดงมีอยู่ก่อเจ้า มาปันกั๋นเนาะ สักกำสองกำเนี่ย เอาแม่ ทุกๆ แม่ ทุกๆ พี่เนาะ พ่ออุ๊ย แม่อุ๊ย พี่สาว น้องสาว น้องไม้ เจ้า ทุกท่าน แม่ถามแหนมข้องเน่อ เจ้า เจ้า อย่าไปเซาะตุ่นยามหนาว อย่าไปจ๋าสาวยามหยัง ยามแล้ง ยามฮ้อน ยามฮ้อน ยามแล้งอะ ฮะ ยามฮ้อน ยามแล้งเจ้า ก่อ เพราะอะหยังอ้อ ยามหิมะ ยามฮ้อนนี่มันจะบ่ดีหรอ ตุ่นเหรอ จะไปเซาะตุ่นยามหนาว ยามหนาวนี่มันถ้าอยู่เลิกอยู่เดิกอะ ตุ่นนี่เฮาบ่ฮู้จัก บ่ตรงใหญ่ เนาะ ตั๋วเหมือนกับ เหมือนกับ คล้ายๆ หนู คล้ายๆ หนู แต่ตั๋วมันป้อม ๆ ตั๋วมันสั้นกว่าอะ แต่ฟันมันฟันยาวนะ ฟันยาว ฟันมันโผล่ออกมา แม่บอกเน่อ เจ้า เปิ้นว่าเพราะว่าตุ่นหน้าหนาวมันจ๋ำศีลว่ะ โอ้ จ๋ำศีลมันขุดฮูอยู่เลิก บ่ควรไปเซาะมันเนี่ย อย่างเฮาไปหาสาวหน้าฮ้อนเนี่ย อากาศมันอบอ้าว มันฮ้อน อารมณ์ของคนเฮามันบ่ดี มันย่อมหงุดหงิดอะ เจ้า ใผไปแอ่วหาสาวหน้าฮ้อนต้องไปเน่อ ถ้าไปหน้าหนาวเน่อ เอาเลย เอาใผถามแหนมเน่อ เจ้า แม่ถามสักข้อเดียวก่อ เราจะเข้าสู่ช่วงของกำบ่าเก่าละเนาะ กำหยัง ถามสักข้อเดียว นี่มีสักข้อก่อแม่ กำบ่าเก่า ก็มีสักข้อก่อ เอาหยังดีหา ต้านสมัครมีก่อ เจ้า มีอยู่ เอาเลย เอาเลย เดี๋ยวแม่จะตอบเน่อ เปิ้นว่าเสือตั๋วว่าพระจุดๆ เจ้า แม่นแล้วเจ้า แม่นก่อ เขาว่าเสือตั๋วว่าพระพุทธรูป เจ้า เห็นผิดเป็นชอบ ยกย่องอันธพาลเป็นใหญ่ เจ้า ช่วงต่อไปเป๋นช่วงของกำบ่าเก่าเนาะ กำบ่าเก่า กำบ่าเก่า นี่แม่บุญ แม่บุญเสนอกำว่า ค่ะ อันเดียวกำว่า กำขอแปงเหลือกำซื้อ กำลือแปงเหลือกำอู้ กำขอแปงเหลือกำซื้อ กำลือ เอากำแรกก่อนเนาะ เอากำแรกมาแปลก่อนเต๊อะเจ้า เจ้า เป๋น เนาะ เป๋นตอน เจ้า เจ้า กำขอแปงเหลือกำซื้อ หมายถึงการขอความช่วยเหลือจากผู้อื่น ย่อมเป็นหนี้บุญคุณกับเปิ้นเนี่ย กำขอ ถ้าเฮาซื้อเนี่ยมันก็มีบุญคุณกั๋นแล้วเนาะ ถ้าเฮาขอเฮาได้บ่ดายอ่ะ แปงเหลือกำซื้ออะ แม่นก่อ เจ้า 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 แม่เจ้า อ่ะ กำลือ กำลือแปงเหลือกำอู้ กำลือแปลว่าจาใดแม่ กำลือเนี่ยก็กำเล่าลือกั๋นเนี่ยก่ะ มันแพงกว่ากำอู้ เจ้า มันหมายความว่า มันจะกำเล่าลือน่ะ น่าสนใจ กำพูดทั่วไปเนี่ย เจ้า แต่น้องเกยได้ยิน อันนี้ของตุ๊ลุงทองนะ เจ้า กำขอแปงเหลือกำซื้อ มันยาว แต่มันยาวนะเนาะ แต่มัน คือหมายความว่า เวลาเฮาไปขอเปิ้นเนี่ย เจ้า เปิ้นมักจะหื้อ อยู่ มันหื้อบ่ดายหรอ เจ้า คือ เฮาก็ติดบุญคุณเปิ้นน่ะ นี่เปิ้นบ่ได้ว่าอย่างนั้นเจ้า ว่าใด ตุ๊ลุงเปิ้นบ่ได้บอกอย่างนั้น คือเขาไปขอเปิ้นเนี่ยนะ เปิ้นจะหื้อแบบมา แบบนักแล้วก็เต็มใจ๋หื้อตวย ดีกว่าไปลักของเปิ้นด้วยซ้ำเนี่ยเนาะ ไปขอเปิ้นเนาะ เจ้า มันต้องเป๋นหนี้บุญคุณเปิ้นก่ะ บุญคุณนี่เปิ้นบ่ได้อธิบายเจ้า ว่าเฮาขอเปิ้น เปิ้นหื้อมาก็คือ เนาะ น้องเอาไหม เจ้า แม่บุญว่าใดก่อ กำขอแปงกว่ากำซื้อ จ้ะ เจ้า กำขอแปงกว่ากำซื้อ เจ้า เจ้า ควรจะยื่นหื้อ ควรมีไมตรีต่อกั๋นเนาะ คนจะยินดีเพราะขอกั๋นได้ เจ้า มันก็ เจ้า แม่น กำขอเลาะ กำขอกั๋นนั้น มีก้ามากมายกว่าเงินทองเน่อ เจ้า เจ้า อันนี้น้องก็ได้ยินเปิ้น มีไมตรีต่อกั๋นเนาะ ซึ่งกั๋นและกั๋นเนาะ หื้อกั๋นได้เนาะ เปิ้นจะบ่อู้กำว่ามีบุญคุณนะ เจ้า เฮาจะเปิ้งปาอาศัยกั๋นได้ เวลาเปิ้นมาเปิ้งเฮา เฮาก็หื้อเปิ้น อย่า จ้วยเหลือกั๋นไปอะเนาะ เจ้า บ่ใจ้ว่า เกื้อกูลกั๋น บ่ใจ้ว่า พึ่งพาอาศัยกั๋น เฮาขอสักใค่บ้านนี้ เดี๋ยวเปิ้นมาขอพริกเฮา เฮาก็ต้องหื้อเหมือนกั๋น บ้านเฮามีพริกเหรอ เจ้า เปิ้น เฮามีหยัง ว่าได้ว่า เฮามีหยัง มีบ้านเหนือก็มีบ้านใต้อยู่อะเนาะ สมัยก่อนยังไงเนาะ สมัยก่อนก็อย่างนั้นน่ะเนาะ เจ้า บ้านเหนือบ้านใต้ มันรู้จักกั๋นดี มันกั๋นยังไงก็รู้ เจ้า ประการที่สอง กำลือ แปงเหลือกำอู้ กำลือแปงเหลือกำอู้ อันนี้บ่เกยได้ยินเนาะ ค่ะ เจ้า ส่วนคำเล่าลือ จะน่าสนใจกว่าคำพูดทั่วไป คำเล่ามาเนาะ เจ้า เปิ้นเล่ามา เจ้าพระองค์ว่าอย่าเพิ่งเชื่อเนาะ ตี้เขาเล่ามา ต้องฟังไว้ก่อน เป๋นแต๊บ่แต๊ยังบ่นะ นั่นเนาะ เฮาต้องฮู้กับหูกับต๋าเฮาเนาะ บางทีฟังแล้วต้องพิจารณาตวยนะ แม่น แต่ว่าเห็น บางทีเห็น แต่ว่าความจริงบ่เป๋นอย่างนั้นนะ แต่ว่าบางทีก็บ่ใจ้ก็ได้ เฮาต้อง พิจารณา ฟังไว้ หูไว้หู มันลึกซึ้งเนาะ ซับซ้อนอยู่ ละเอียดอ่อน แยกแยะ ต่อไปเป๋นช่วงหยังนะ หรือว่าหมดละ ช่วง มีละ มีหยังแถม ช่วงนั้นก็ เดี๋ยว ช่วงอะหยังล่ะ ช่วงบทกลอนนั้นก็ ช่วงค่าว อ๋อ กะ 4 นาที ช่วงค่าวกะ เล่าเจี้ย เล่าเจี้ย ช่วงเล่าเจี้ยละ อ้าว ทุกท่านเนาะ เตรียมมาคนละเจี้ยละเจี้ยเลยเนาะ คนละเจี้ย มันจะได้ช่วยกั๋น ไหมเล่าก่อนเนาะ เจ้า ได้เลย นี่เหตุเกิดขึ้นมาแลงนี่ โอ้โธ่ มาเถิงแล้วว่าอะหยัง น้องสาวไปเจองูเจ้า งูตั๋วใหญ่ ถ้าจะเป๋นงูเหลือม งูเหลือมบ้านเฮาน่ะ อุ้ย ต๋าย อุ้ย งูเหลือม ฮะ ดู สะดุ้ง สะดุ้ง งูเหลือม งู สะดุ้ง อัน งูเหลือม ขับรถลงในเวียงมาเจ้า มากับลูกสาวสีน้ำทะเลน่ะ เอกก็ขับรถไวเหมือนกั๋นน่ะเนาะ มาเจองูเหลือมตี้ ก่อนตี้จะเถิงหน้า ก่อนก๋านกนกอะ ก็คือป่าจ๊า ป่าจ๊าหนองเขียวอะ ตั๋วใหญ่แต๊ใหญ่ว่าหรอ ขวางถนนน่ะ หลบทันเนาะ ทันเบรกเนาะ โอ้ เบรกบ่ตันเจ้า ฮะ ขวาง คือฮู้เลยว่ารถนี้ทับเลยนะ โอ้ ทับเลยอะ เหมือนว่าเฮาทับ เดี๋ยวฟังว่า ตึงสองคนนะ หุยตึงสอง หุยตึงสองนะ เพราะว่าหูห่านละ หันว่าเป๋นงู เออ เหยียบดังกึกๆๆ กั๋นเนาะ เออ มันกึกกึกเนี่ย แล้วงูวิ่งไปตอนว่า หรือว่าเข้าป่าไปเลย มันบ่ไปไหน แต่มันขวางเลยอะ มันโดนทับ มันทับๆ เสร็จแล้วมันวิ่งไปต่อ หรือว่ามันเจ็บหลัง บ่ฮู้ ใผปี้เจ้า เพราะกั๋วเบี้ย บ่ได้พาไปหาหมอเนาะ โอ้โธ่ มันทับไปแล้ว ไม่มากัดซอ ไอ้ปี้ลงไป กั๋วก็กั๋ว งูเบี้ย งูตั๋วใหญ่อะเนาะ งูตั๋วใหญ่ ขนาดเขาอยู่ในรถเขายังกั๋วเลย มันผ่านหน้ารถกะ มันนอนขวางถนนเลย นะ นอนขวางถนน แต่ว่าถนนก็แม่กึ๊ดผ่อถนนตี้มาสายบ้านน้องเนาะ เออ มันยาวประมาณ 4 เมตร 5 เมตรเนาะ อ๋อ งูนะมันยาวกว่าถนน น้องสาวบอกว่าบ่ได้ทับหัวมัน แต่ทับตั๋วมันน่ะ ทับหางๆ หัวมันน่ะ หางหัว ตังก๋างตังหยังมันน่ะ เอ้า มันก็ไปได้เด้ มันก็ทับมัน ไปก็บ่ได้ละกะ หมูอะ แล้วเหลียวๆ มาดูงูก่อ ตึงขับรถหนีเลย ตั๋วอยู่หั้นล่ะ ไปผ่อหยังเนาะ ว่าตั๋วมันใหญ่ เฮาหันระยะไกลก่อนหรือว่า มาระยะใก้แล้วมัน เขาขับรถไว เบรกก็ต่ำเนาะ เจ้า นี่ทับลงไปเลย ทับลงไปเลย แล้วก็หันแล้วว่าเป๋นงูอะ หุย ปากั๋นหุยตึงสองแม่ลูก แล้วมันวิ่งตวยมาก่อน หรือว่ามันเข้าป่าไป บ่ฮู้เจ้า ยังบ่ได้ไปเหลือบไปผ่อหรอก ก่ำลังอู้กั๋นเรื่องอันเนี้ย อู้กั๋นดีๆ เนี่ย น้องใหม่ก็ไปนั่งฟังว่าเขาเดือดอะหยังกั๋น หันว่าเรื่องงู กั๋วแต๊กั๋วว่าตั๋วใหญ่ขนาดนั้น ลึกคึกเลย ฮู้สึกเลยเนาะ ตั๋วใหญ่ มันเหมือนเฮาไปทับท่อนไม้ ต๋อนแรกนึกว่าท่อนไม้นั่นน่ะ รถเฮาคันน้อยเป๋นหยัง มันไปได้อยู่อะ มันตั๋วใหญ่หรอก ขอนไม้ก้า บ่ใจ้งูก้า งู เพราะว่ารถแหมคันก็ส่องอยู่ รถแดงแหมคันส่องอยู่ นี่มีรถต๋ามตวยกั๋นมาอยู่เนาะ รถแหมคันสวนมา รถแหมคันสวนมาหันชัดเลยอะ หัน แล้วเปิ้นจอดก่อ บ่ เจ้างูมาตากแดดหรือว่ามาจาใด เนี่ย ต๋อนค่ำเนี่ย มืดเนี่ย ค่ำ มันจะปิ๊ก จะไปเลยไปไหนไปฮู้เนาะ เอ๊ะ ไม่ดูต๋ามมาตะเรืองูก่อนเนาะ ข้ามถนน มันออกมาหากิ๋นมันเนาะ งูตั๋วใหญ่น่ากลัวเนาะ ลึกๆ ไปเนี่ย โดนล้อหน้าล้อหลัง โอ้ สองล้อเนาะ ล้อหน้าแล้วก็เจอล้อหลังแถม เออ แม่น เป๋นหยัง เราไม่ต้องเจตนา เออ เดี๋ยวมาถามน้องใหม่เลยว่า เจองูนี่มีโจคไป เออ ปะงู เจอโจคอย่างมาแหมนี่เนาะ แล้วก็ได้หวยไปแล้วเนาะ วันนี้ก็ถูกแต่หมู ว่า พญางูจะว่านะ ซื้อเลขรถนั่นน่ะกะ อ๋อ เลขรถแก เจ้า อ๋อ ท่านไหนจะเล่าต่อ เล่าต่อได้เนอะ ท่านอาตมาก็เดินมาเนาะ อ้าว ลุงก็ก่ำลังเอาข้าว ก่ำลังคลุกข้าวให้แมวเนาะ แมวก็มาอยู่กับลุงเยอะนะ ประมาณ 20-30 ตั๋วนู้นก็ โอ้ เก็บไหนมาเลี้ยง บางตั๋วก็นั่ง บางตั๋วก็เดิน บางตั๋วก็นอนอยู่เก้าอี้พ่อง โซฟาพ่อง เดินไต่ต๋ามก๋ำแพงพ่อง โอ้ เอาลุง ก็เลยถามลุง อ้าวลุง เฮาไปลักแมวมากา เอ้อ บ่ได้ไปเอาตี้ไหนมา เขา แมวก็น่าจะชวนกั๋นมาเองก้า แมวชวนกั๋นมา ชวนกั๋นมา ลุงก็ไม่ตีไม่ไล่ไม่นี่นะ ก็แบ่ง เอามันกิ๋นเนาะ แบ่งข้าว แบ่งนม แบ่ง มันก็มาติ๊กๆ ปลาทู แบ่ง คุณลุงตี้อยู่วัดสวนดอกก่อ เจ้าอยู่ครับ วัดสวนดอก อ๋อ เจ้า อ๋อ นี่ความเมตตาเนาะ อยู่ แมว อายุนักแล้วนะ แมวตี้อยู่ อายุนักแล้ว อยู่ใก้พระธาตุเนาะ เจ้า อยู่ใก้ๆ กับอัน อะไรนะ ตี้ เขาเรียกว่าอะไรอะ ตี้เป๋นพระธาตุอะ กู่กระดูก เออ กู่สุริโยดรก็มีเนาะ ก็อยู่ แมว ติดๆ ก๋ำแพง แมวเขามาป่อยต๋ามหน้าวัดนั่นเนาะ แมวน่าจะบอกกั๋นมาเนาะ นั่นน่ะ โอ้ ลุงหั้นใจ๋ดี มาจวนกั๋น มานอนมาทานข้าว โอ้ มีตั้งหลายตั๋วเนาะ เออ บ่ใจ้เป๋นวัดแม่ ติดวัด เปิ้นจะอยู่แหมตี้นึ่ง ตั๋วนี้ มีถนนผ่าน แต่ลุงเปิ้นก็ใจ๋ดีเนาะ แล้วก็ต๋อนเจ๊าก็ โอ้ ก็เกยอู้กับเปิ้นเหมือนกั๋น คุณลุงคนนี้นะ กะ อ๋อ เกยอู้ตวยแล้ว จ๋ำได้แล้ว เจ้า เจ้า เออ ต๋อนแม่ตอนน่ะ อันนี้เรื่องจริงเนอะเนาะ นี่ความ เลี้ยงมันได้ฮักอะ ได้บุญ เออ มากั๋นหลายตั๋วนะ มันก็มาตีกั๋น บางตั๋วก็กั๋ว บางตั๋วก็วิ่ง บางตั๋วก็มาหื้อจับ เดี๋ยวมาออกลูกออกหลานนั่นเต๋มมัน โอ้ นักอยู่ ถ้าใค่เลี้ยงก็มาเอาได้เนาะ แต่แมวเนี่ยมันแพร่พันธุ์เวยนะ แพร่พันธุ์เวย วันนี้คุณผู้ฟังท่านไหนกิ๋นข้าวแลงกับหยังนี่ แม่ ไม่กิ๋นกับหยัง โอ้ เนี่ย วันนี้น้องกิ๋นข้าวก็ต๋ำมะม่วง มะแลง ต๋ำมะม่วงละ ป้าก็ต๋ำมะม่วงเหมือนกั๋นนะ เจ้า มะแลงนี่ต๋ำมะม่วงกับอะหยังฮะ เดี๋ยวก่อน โอ้ แม่ยำเตา แต่ โอ้ บ่กิ๋นไหน เหมาะกะ บ่ได้กิ๋นไหน ก็คือกิ๋นกล้วยบวชชีเหีย เออ ดีคนตี้เปิ้นปลูกข้าวก่อนน่ะ เปิ้นปลูกเอานะ บ่ได้หว่านเหมือนตางบ้านน้องเนาะ เปิ้นปลูกก่อน แล้วเปิ้นก็ นาเปิ้นมีเตา ทีนี้เปิ้นก็ไปเอาเตามา มาแป๋งหื้อแม่สองอัน สองก้อน เด้อ ก้อนนึ่งมันก็ยำได้ละ เปิ้นเอามาหื้อสองอัน สองก้อน ความจริงนะ เขาขายนะ ขายก็แปงกั๋นนะแม่ แปงจ้ะ เจ้า 10 บาทก้อนเดียว น้อยเหลือลูกกุย 10 บาท อันนี้ประมาณลูกกุยเนี่ย ถ้าเขาแป๋งเป๋นก้อนๆ นะ เจ้า จริงก้อนเดียวก็ปอกิ๋นนะ แม่นละ วันนี้พอดี คุณลุงคนนึ่งเปิ้นอยู่ครัวไซฉลาดเนาะ แม่แอล แม่น้องก็เลยแบ่งหื้อเปิ้นไปก้อนนึ่ง แล้วก็เอามายำก้อน น้องบ่กิ๋นนะ เจ้า กิ๋นกล้วยบวชชีอะ มะม่วงใส่ หยังก็ หยังก็ ต๋ำน้ำพริกป๋ามาเมาะก็ใส่ว่ะ เจ้า มันต้องกับผักแว่นก่อน เจ้า มีผักแว่นกับ เมาะ ซอยเครื่องใส่ไปนะ ใส่พริกแต้เนาะ ซอยพริกแต้ จะซอยหน่อยเนาะ พริกแต้น่ะ ซอยกะ เจ้า แต่บางคนเขาเอาบักแว้งขมใส่ เออ นั่นบ่มัก เป๋นบักแข้งกุลาเอา มักบักแข้งกุลา บักแข้งขม บ่มักจ้ะ ขมนี่นะ บ่มักอย่างเดียว บักแข้งขม เจ้า อย่างอื่นกิ๋นหมด อ้าว หยังแถม ไอ้หนุ่ยไปไหนละ โอ้ย หนุ่ย เออ ไอ้หนุ่ยมีก็ เออ หนุ่ยเจ้า ท่านเลย คนละเจี้ยละเจี้ยเนาะ เจ้า คนนิดคนละหน่อย โอ้ มาละ ครับผม เจ้า สวัสดีครับผม เจ้า เจี้ย เจี้ยมาตอนนี่นะ เจี้ยได้มาตอนนี่นะ เจี้ยได้มาตอนนำละ อะใด เจี้ยบอก เออ บ่คุ้มก้น เจี้ยบ่คุ้มก้น หลวงปู่กุ้มก้นน่ะ ขี้โม้น่ะ ขี้โม้ โทรศัพท์ โทรศัพท์ เปิ้นเติมเงิน ไหนว่าบ่เติมเงินเนาะ หนักแล้วเนาะ ดูเปิ้นเนาะ เอารายเดือนนี่เนาะ มาเท่ในอู้เลยรายเดือน เงินเต็มตี้ว่าเนาะ เอ้า ทำโปรโมชั่นนะ ทำโปรโมชั่นนะ ก็เดี๋ยวทำโปรโมชั่นนะ ถูกๆ ทำไปทำมา เปิ้นหื้อแล้ว อนุมัติแล้ว กดแล้ว สตางค์บ่ปอหมด เสียต๋าหมด ดอกจัน ดอกจัน 777 ไม่สามารถทำงานได้ในขณะนี้ สตางค์เหลือ 7 บาท เปิ้นหื้อ 3 บาท มีสตางค์สักบาทอะ กรุณา กดเข้ามาใหม่ มันจะบอกอย่างนี้ เติมสตางค์ก่อนเนาะ อู้เปิ้นสตางค์ไม่นับเต็มตี้หรอก โอ้ สตางค์มี 7 บาท ปอสตางค์อะ ตั๋วเก่านี่ ตั๋วเก่านี่ ลืมไปหมด ลืมตั๋วเก่า เสียต๋าหมดอะ แม่ แม่ ฮะ น้องใหม่ได้ยินเต็มๆ เออ เอ้า ตังค์ก็บ่มี แล้วไปทำโปรโมชั่นนั่นน่ะ อุ้ย เออ อุ้ยโมน่ะ เสียกด กดถึงได้โทรศัพท์มันตึงบ่โอเค แต่โอเค แท้ตังค์บ่มีหรอก ตังค์เหลือ 7 บาทอะ เออ แต่มันดูเดี๋ยวก่อนเนาะ แต่งตั๋วมันท่า แต่งตั๋วมันท่า เสื้อเขาเลยเตียวมันท่านะ ตังค์มี 7 บาท จะเมาใจ๋อะกะ เมาใจ๋ เมาใจ๋ 70 นาที เออ บายหน่อยเนาะ 7 บาทมันจะได้แล้วเนาะ 70 นาทีนี่ไม่โทรเวลาใดก็ได้หรอก เออ อย่างน้อย 19 บาทเนาะ 70 นาทีนี่ เขาโทรไม่ไง ไม่ตอนเมื่อคืนได้หมด อย่างโทรมารายการนี้มาก่อน แต่งตั๋วเป็นท่า สตางค์มี 7 บาท เลยนะแม่ ไม่ใช่ว่าเครือข่ายของ AIS นะ ทุกเครือข่าย แม่ไม่ได้ทำสักเตื้อ ต้องก่อน อันนี้ นี่หน้าแตกหมดนี่เนาะ วันนั้นน้องใหม่สอนกำละ สอนละ สอนละ ทำได้สักก ำ จบเนาะ มามื้อละ มาอนุมัติเนาะ หน้าแตกละ มาอนุมัติ โอ้ย อย่าไปเติมมันนี่อ่ะ เรื่องที่สองนะครับเนาะ เออ เรื่องที่สอง ผัวเมียผิดกั๋นเหรอ ผัวลุกโป่งมาเหรอ ว่าเมียเมื่อยอะ เนี่ยนี่เมื่อย พวกเจ้าขี้คร้านลุกนึ่งข้าวอะ เมียเมื่อยอะ เพราะว่าพ่อมันปลุกนึ่งข้าวเลย นึ่งอะ อิหยัง เมื่อยในเหรอ ลุกบ่ได้ เมาหัว ก่อนเตาไฟมันอยู่ในห้องไงเนาะ ก๋างสุดแล้วเตาไฟอยู่ในห้องเนี่ย นึ่งตี 5 ตี 4 ตี 5 ลุกนึ่งข้าว มอบหมายให้เด็กอะ เมียลุกนึ่งข้าวตี 5 เนาะ แล้วผัวลุกป๋ายอะ 7 โมงป๋ายแล้วกะ นึ่งข้าวอะ นึ่งเก็บมือ เมียนอนหัวตก เมียเจ็บหัวเว้ย ข้าวคืน ข้าวห้านี่ ตะวันขึ้นมาๆ บ่สุกเนาะ บ่เดียว หยัง มันได้ดังไฟอะ มันนั่งเฝ้าข้าว นึ่งข้าวอะ บ่สุก เออ ตะวันขึ้นมาๆ ข้าวห้านี่บ่สุกสักเตื้อหรอก มันบ่ดังไฟแล้วมันไปเสีย เอ้า ข้าวขึ้นมาบๆ ตะวันบ่สุกเต้าบ่เดียว เออ บ่ได้ใส่ฟืนนะ ฟืนไม่พอก้า ฟืนน้อยไปก้า ฟืน เนี่ยว่าปูนี่ได้หรอ เปิ้นนึ่งข้าวอีกโจม มันยังโจมงั้น ตะ แต่ว่าน่ะ ขึ้นมากๆ ข้าวก็บ่สุกสักเตื้อ เฮาเอาบ้องไปเป่าไฟต่อ หรือว่าเอาฟืนเสริมเพิ่ม นั่งเฝ้าอะกะ นั่งเฝ้าบ่ได้อะ นั่งเฝ้าเขา อ้าว นั่งเฝ้า นั่งเฝ้า บ่ดังไฟอะ แล้วฟืนก็หมดแล้วก้า หรือว่าเหลือแต่ขี้เถ้าหรือว่าถ่าน ดังหลัวเหรอ หลัวบ่สุก หลัวบ่คือมันจมนะกะ แดดส่องหน้ามันนะ แดดส่องหัวเหรอ วางแค่ วางขึ้นมากๆ ข้าวก็บ่สุกเท่าเดียว ใส่หลัวนักเดี๋ยวไฟไหม้หวดข้าวนะ ครับ แป๊บเดียวเนาะ ครับ ไม้ จบแล้วครับ สองเรื่องแล้ว ม่วนๆ มาเลย เจ้า ครับผม สวัสดีครับ เจ้า เจ้า มาคนละเรื่อง คนละเจี๊ยะเนาะ อู้เถิงโปรโมชั่นเนี่ยเจ้า ถ้าใผทำได้เนี่ย ก็จะประหยัดสตางค์ไปนักเจ้า เสาร์อาทิตย์ คุณผู้ฟังทุกเครือข่ายเนี่ย มันจะโทรเข้า 053 โทรเข้า AIS โทรเข้า ดีแทค มันต่อวันกั๋นเนาะ ต๋าม 6 โมงวันนี้ 6 โมงพูกเมื่อแลงมันก็หมดเวลา มันก็ หยัง จ่ายโปรโมชั่นน่ะ ไปจ่ายได้มันตึกเตี้ยงคืนเจ้า อ๋อ เจ้า ก็พอดีเวลาเอาเนาะ หมายถึงว่าเฮาถ้าเหมาจ่าย 70 นาทีเนี่ย เฮาจะโทรวันนี้ทั้งวันหรือว่า มาถึงเตี้ยงคืนคืนเนี้ย อ๋อ น่าเป๋นวิน ก็หมดละ เฮาจะใจ๊บ่ใจ๊ก็หมดนะ หมด เจ้า อ๋อ เดี๋ยวหมดเวลาว่าเนาะ เจ้า เปิ้นตึงเตี้ยงคืนนั่นเหรอ เฮาบ่ใจ๊ก็ทำขว้างไปเลยนะ เจ้า น้องใหม่ได้ยินหอยหนุ่ย สตางค์บ่ปอเจ้า ก็สองเตื้อสามเตื้อ อาจจะเอาเรื่องนี้ก้ามา เนาะ ให้หน่อย โทรศัพท์นี่มันกะลวกเหียนะ มันตึงบ่หื้อ เจ้า ต่อไปเป๋นกำถามอะหยังอ้อเน่อ อะหยังอ้อ ผู้ฟัง ใผมีอะหยังอ้อมาถามเจิญนะเจ้า อ๋อ อ้าว ท่านสมัครถามก่อน อะหยังอ้อ หินอะไรไม่พบในแม่น้ำ หิน อะไรเอ่ย ฮาเขย่าเส้น ปุจฉาวิสัชนา อาจ๋ารย์นก หินอะหยัง อาจ๋ารย์นกถวายมา พบในแม่น้ำ เจ้า หินอะไรไม่พบในแม่น้ำ หินไม่พบในแม่น้ำ เป๋นหินอะหยัง ไม่พบ หินลับมีด ย่าง นะ หินกะ หิน หอหีบ สระอิ นอหนู หินอะหยังเนี่ย บ่ปะในแม่น้ำ บ่มีในแม่น้ำอีก มันมีแต่ว่ามันโผล่ขึ้นมา แต่ว่ามันถูกแดดนะ เขาเรียกว่าหินหยัง หินย้อย ก็ใก้แล้วนะ แต่มันอยู่วังน้ำทั่วไปในห้วยก็ได้ แต่ว่าหินมันจะโผล่ขึ้นมานะ ตรงตี้โผล่เขาเรียกว่าหินหยัง หินโผล่น่ะ กำแจ้งอะ อ๋อ แต่ว่าอันตัวอีกส่วนหนึ่งของหินก็อยู่ในน้ำนู่นนะ แต่ข้างบนตี้มันโผล่ หินโผล่ออกจากน้ำมา เขาเรียกว่าหินหยัง ว่าหิน เรียกหินอะหยังนะ มันตากแดดนะ ตากแดด ตากลม ตากฝนได้ หินหยังเนาะ น้องไหม หินหยัง มันไม่เปียกอะ เอา ใบ้สุดแล้วนะ เจ้า มีคนมาตอบเจ้า สวัสดีครับ เจ้า ไอ้นุก หินงอกครับ หินงอก ยังบ่ใจ้ เฉลย หินแห้ง หินแห้งว่ะ แห้ง เจ้า เอ้ย เขามางอกขึ้นมาตากแดดแล้วมันแห้ง มันแห้ง เออ เออ นั่นแหละ อีกส่วนมันก็อยู่ในดินใน อีกส่วนมันก็อยู่ในน้ำเนาะ ผมก็ถามไปหาสักข้อนะครับ ได้เลย อันนี้เป๋นความฮู้รอบตั๋ว 12 นักษัตรมีกี่ขาครับ 12 นักษัตร 12 นักษัตร ตั๋วเปิ้งเฮาน่ะมีกี่ขา 12 นะ ครับ ตั้งแต่ชวด ฉลู ไปจ๋นเถิงกุน จ๊าง ปวก มีกี่ขา โอ้ มีกี่ขา มีกี่ขา ยกเว้นมะเสง งูน้อย เหมือนมันไม่มีขา ไก่มันก็มีสองขาเนาะ วอกก็มี วอกเอาขาสองขาหลัง ตังหน้ามันนับ ท่านสมัครจด ชวดหนู มีกี่ขา มีขาบ่คะ หนูมีขา หนูมีกี่ขา สี่ มีสี่ขา กระต่ายมีสองขา สี่ เดี๋ยว กระต่ายก็สี่ เถาะก็สี่ เอาตั้งแต่เริ่มมา ชวดหนู ตั้งแต่หนู หนู วัว วัวมีสี่ขา ท่านสมัครจดเลย ม้า เสือก็มีสี่ ม้าก็สี่ ขาเสือมีสี่ บวกเข้าไป เถาะก็มีสี่ วัวสี่ แปะ แปะก็สี่ เดี๋ยว แม่ฟั่งล้ำไปเต๊อะก่ะ เอาไปทีละสี ชวดหนู ฉลู วัว ขานเสือ เถาะ กระต่าย กระต่ายมีสี่ขา มะโรง มะโรงนี่มีสี่ มะโรงมีใหญ่ ครับ มะเสงนี่บ่มี มะโรงบ่มีใหญ่ มะโรงมะเสงบ่มี มีมะโรงมีกะ มะโรงเป๋นนาค นาค นาค มีสี่ขาอยู่ แต่มะเสงเนี่ยงูน้อยบ่มี บ่มี งูน้อยบ่มี เฮาบ่เคยหันนาคมี บ่ฮู้นะ เฮาบ่เคยหันนะ นาคมีสี่ขาครับ มะโรง หมู เดี๋ยว หมูก็มีสี่ ล้ำเต๊อะก่ะ หมูก็ จะไปล้ำเต๊อะก่ะ ฮะ ไปล้ำตั๋ว เอาทีละปี๋ แต่งูเล็กบ่มี บ่มีเนาะ ก็แม่เมีย งูเล็กบ่มี เมียม้ามีสี่ขา แม่แม่แพะก็มีสี่ แพะก็มีสี่ วอกก็มีสี่ มีสองหน้าสองขาหลัง แพะ วอก ลิง ไก่ก็มีสอง แล้วก็ไก่ จ๊อก็หมา หมามีสี่ขา กุนก็จ๊างมีสี่ หมด หมด สรุปแล้ว บ่ฮู้เรื่องเจ้า มีกี่ขา ท่านสมัครก๋ำลังรวมอยู่ ใบ้เยอะก็ได้ ตั้งแต่เลข 3 ขึ้นไป พร้อมแล้วล่ะ มีห้องจดไว้แต่ว่า วัวสี่ขา แล้วอะไรต่อ ตั้งแต่เลข กระต่ายสี่ขา ขึ้นไปอ่ะ ต้องเอาตั้งแรกมา ท่านสมัคร เอาแล้วไล่ใหม่นะ บวกมา บวกมา บวกมาอย่างเงี้ย เอาบอกใหม่ ชวดหนูมีสี่ บวกฉลูวัวเป๋นแปด ขานเสือ เสือก็มีสี่ บวกแถมเป๋น 12 12 เอามาบวกจ้วยนี่ สวัสดีเจ้า เจ้า น้องไม้ เจ้า อะหยัง เปิ้นถามอะหยังก่อ เปิ้นถามว่า 12 นักษัตร 12 ปี๋เนี่ย มีขากี่ขา เปิ้นเอาละ มีกี่ขา 30 ก่อ เนี่ยบ่ใจ้ 30 เตื้อครับ ฮะ บ่ใจ้ 30 เตื้อ มันมี 30 ปลายนะคะ ฮะ จะใบ้อย่างใดดี ตั้ง 30 ขึ้นไปอ๋อ 30 ขึ้นไป 30 ขึ้น ครับ อ๋อ 38 ยังบ่ใจ้เตื้อ นะ ผิดไปหน่อย 39 ผิดไปหน่อยอยู่ 36 ยังบ่ใจ้ครับ 36 38 บ่ใจ้กา บ่ใจ้ครับ 37 ก็บ่ใจ้ ยังบ่ใจ้เตื้อ 35 ก็บ่ใจ้ ก่อนตี้จะขึ้น 50 อะหยังก่อน จะขึ้น 50 ก็ 49 บ่ใจ้ 35 ยังบ่ใจ้เตื้อ เลยไปหรือว่าใกล้ละ ยังบ่เถิงเตื้อเตื้อ 34 ยังบ่เถิง น้อยลงตี้เตื้อ 33